การใช้ชีวิตในการครองเรือน ผู้ยังมีผัวมีเมีย เลี้ยงลูกเลี้ยงหลานอยู่นั่น ถ้าเฮามีความเห็นตามความเป็นจริงว่า เฮาแค่ทำมาหากิน เลี้ยงลูกเลี้ยงหลานในครอบครัว แค่ว่าเฮาบ่ไปหาลัก หาปล้น หาจี้ บังคับข่มเหง เฮาบ่ไปขี้ตั๋วโกหก ให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน บ่กินเหล้าเมายา บ่ติดยงติดยา การใช้ชีวิตเพียงแค่นี้ก็อยู่สบายแล้วเด้ บ่ต้องไปดิ้นรนถึงขั้นกับว่าต้องหยิบยืม ต้องเฮ็ดให้มันเกินสิ่งที่ตัวเองมี หมายถึงสมบัติ สิ่งตัวเองมี ถ้าเฮาเข้าใจความจริงอันหนึ่งว่า เกิดมาก็เพียงแค่หากินซ้ำตาย